বেটিনর ইজ্জত দে না, তাই বেটিয়ে কুন বালা ভাত এক চিমটি খাইলাম, ভাত এক চিমটি খাইলাম বুলে তেনি গুয়া গুয়া এখন জোড়া দেই। গুয়া, ইতা দিত তো, দিত দূরর কথা। কুনু মাত এখান মাতিলা, তুমি যদি মাতো যদি, আল্লাহ, কি বিপদ, মাত এখান মাতার বাদে মুখর আগে টিকা যায় না, মুখর আগে। এরে, ছাগল কুন ঘরো রইছে, কুন কুন বার করিয়া বিগড়া দিও চাই। আর ইয়ো, আমি তোরা যাইয়ার, নানাইয়ে কিতার লাগি ফোন করছইন, জিগাই আই। ও, নানাইর বাড়ি যাইতায় নি এখন? ওই, ফোন করছইন কিতার লাগি দেখি আই। আর হুনো, তোমরা যদি বেদনা করে না, তে ছাগল ঘর খান পরিষ্কার করিও। ছাগল ঘর আমি সাফ করতাম নি? আচ্ছা, তে তুমি যখন কইলিছো, তে আর সাফ করিলিমু আর কি। ও, কইয়ার আচ্ছা, নানাইর বাড়ি এখন না গেলে অয় না নি? থুড়া বাদে গেলে তো ভালা আছলো না নি? নানাইয়ে ফোন করছইন, এর লাগি তো যাওয়া লাগে, নাইলে তো আমিও ফুরলাম নে। আর তুমি আর কয়দিনেও ফুরো? সারা সপ্তাহ তো 4-5 দিন ফুরো কিবা, বাকি তো আমিও ফুরি। সারা সপ্তাহর মাঝে আমি 4-5 দিন ফুরিলাই, আর বাকি রয় কদিন? তুমার হিসাব খান বড় ঠিক, হিসাব বড় ঠিক। আচ্ছা, ইতার লাগি না, যাও, যাও, কেমন দেরি অইবো আইতে? না, না, আমি যাইয়ার আর আইয়ার। ইনো কয় ঘন্টা লাগি যিবো? 2-3 ঘন্টা লাগবো। আর হকলতা তুমারে কইয়া যাওয়া লাগবো নি? আমি কিতা ইনো বাগিয়া যাইয়ার নি? ই না, কওয়ার লাগের না, এর বাদেও কইছো অউ হিসাবে জিকাইলাম আর কি, কই কেমন দেরি অইবো, কেমন দেরি অইবো? মাই গো মাই, তুমার তো ই গলার রেশ বাড়ি যার, হ্যাঁ? আমি আর রেশ কানো দিলাম, আমি তো কইয়ার তো, আচ্ছা, হুরিলিমু আর কি, হুরিলিমু, ইতার লাগি নায়। হাফতার মাঝে 4-5 দিন হুরি, এর বাদেও তুমি কইতরায়, তুমিও সারা দিন হুরো, আমি আর হুরি কানো, হুরি কানো? তে 4-5 দিন ফুরিলাও, তে কিতা খুব বড় কাম করিলাও না কিতা? কিতা ফুরলে কিতা অয়? বাড়িত কাম অইতো, ছাগল এগুন কিতা আমার একলা নি? না, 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 হি না, হি না। দুধ তো আমিও খাই। চা ফুটা খাইলে ছাগলর দুধ দি আমিও খাই। আমি খাই, তুমি খাও না। তুমি খাও না, তুমি মুখ তালা মারি দেও, ইতার লাগি না। আচ্ছা, যাইতায় যেহেতু নানাইর বাড়ি যাও। আর বিয়ান সকালে ইনো আর কাম নাই, দিয়ান দরবারর। দিয়ান দরবার মানে? তুমি কিতা কইতায় চাইরায়, হে? আমি কিতা রোজ দিন রোজ দিন দরবার করি? তুমার মাত কথায় তো বুঝা যায় আমি রোজ দিন দরবার করি। আমি কিতা দরবারি নি? দরবারি পাইছো নি আমারে? তুমি দরবারি না, দরবারি আমিও বালা, আমিও দরবারি বালা। মাত এখান মাতিয়া মুখর আগে টিকা যায় না, চিন্তা করতরায় নি। আমি অখানউ কইয়ার, কইয়ার বিয়ান সকালে রেশ দিবার কাম নাই। যাইতায় যেহেতু নানাইয়ে টেলিফোন করছইন, আচ্ছা যাও, যাও, অখানউ কইছি তুমারে, অত জুরে মাতা লাগে নি? তুমি জানো আমার হার্ট দুর্বল। হার্ট দুর্বল তুমার? হার্ট যখন দুর্বল আছিল, তে তো হলা দেখিয়া বিয়া করতে আছলায়। আরে গো, হার্ট দুর্বল আলি, আমারে করার দরকার আছিল নি, হে? আর আমার যদি মাত কথা তুমার পুষায় না, তে বাড়িত থাকি বারইয়া যাও। ই কিতা কও? আমার বাড়ি ঘর থইয়া আমি কানো যাইতাম? তে আর না থাকো, আমি তো অলাউ মাতমু। আমার তো আর হার্ট দুর্বল নায়, আমি পুরা স্ট্রং আছি, তুমার মতো নি। ও, হুনো বা, হুনো, আমি কিতা কইলাম না, আর তুমি কিতা কও? হউ তো, হউ তো, হউ গেলায় কি দরবার? কতখান কইয়া এরপরে আবার কইরায় নি, তুমি কিতা কইলায়? হে? কম হুনাইছো নি আমারে? না। ওই একদিন ছাগলর ঘর পরিষ্কার করার কথা কইছি, তুমার উপায় নাই। আমি আমার নানায় ফোন করছইন, যাইতাম একটু, আর তুমি আছো খালি কিতার লাগি যাইতাম, কিতার লাগি না, কত সময় লাগবো? অতটা কৈফত দিয়া যাওয়া লাগবো নি আমার? না, ই কৈফত দিও না, দিও না, ইতার লাগি নায়। আমি কইলাম তো, আচ্ছা, তে যাওগি আর কি, যাওগি। আমি কইয়ার বিয়ান সকালে কইয়ার, মানে হুনবা, প্রত্যেক দিন চিল্লা চিল্লি ইতা হুনইন মানে, বাদে প্রত্যেক হুনো, চুপ থাকো, যাওয়ার আগে আমার মেজাজটা খারাপ করিও না, মাথাটা গরম করি দেও তুমি। পথে ঘাটে বারইয়া গিয়ালে তো মানে আনে তানে মাতইন, কইন তুমার বাড়ি কিতা অয়, প্রত্যেক দিন অত চিল্লা চিল্লি, অখানউ কইয়ার। তুমার কারণেউ মাতইন, তুমি আমারে মাতাও কেনে, নাইলে তো আমার মাতা লাগে না। আমি কুনু কইলাম নি মাতিতায়? আর হুনো, আমি ও রাতের ভাত আর তরকারি গরম করিয়া থুইয়া গেছি, অখন ফুসাইলে খাইও আর নাইলে না, আমার আইতে আইতে দেরি লাগবো। আগে কইছলাম তো 2-3 ঘন্টা, অখন মাথা ঠান্ডা অইতেও আমার 4-5 ঘন্টা লাগবো। ও কিতা কও? আচ্ছা, আচ্ছা, ওই না, আচ্ছা, আমি নাও খাইলাম, ইতার লাগি না। যাও, যাও। খাইলে খাও, নাইলে না, আমি যাইয়ার গিয়া। আচ্ছা, ওইটার লাগি নায়। ওই আমি খাইলেও আচ্ছা, না খাইলেও আচ্ছা। আমি খাইলেও তুমার কিতা, না খাইলেও কিতা। দুনিয়া আমায় খাসা খাতুন পাকাইছে, বালা করি পিরিতের স্বাদ মিটাইছে। বালা করি পিরিতের স্বাদ মিটাইছে। এই বলাই, তুই ইনো কিতা করস রে? না, অনো গরু রাখিয়ার। গরু কই রে, তুই অনো গরু রাখরে? তুমি কানো যাইতায়? আমি যাইতাম, আমার নানায় ফোন করছইন এর লাগিয়া। তা আমি যাইতাম রে গো, আমার আমি রে গো, সোনা বুয়াই রে গো। হে, তুই দেখি আমার সুর পাল্টাইলিছস। অতদিন আমারে বিবি ডাকলে, আর অখন বুয়াই ডাকস, কিতা রে? না, তুমি নু জুয়ান, তার লাগি আমি বুয়াই ডাকি, বিবি ডাকতে শরম করে, কই, অত জুয়ান বেটিরে বিবি ডাকে কিলা? হাই, আমি কিতা নয়া করি আবার জুয়ান অইছি নি রে? হে? অখন অতা ডঙ্গিলা মাত মাতরে। হর, হর, ফচ্চার। নাইলে লাত মারি উড়াই দিমু। এক তো তোর দাদায় আমার মাথাখান গরম করিয়া দিছইন, এর মাঝে তুই আবার অখন ইয়ে কর দে। পাও ধইয়া আইছইন লাত মারিতা, ওগু ঠুটো ডান্ডা মারি ঠুট ফাটাইলিমু জানো তো। তাইন যাই তান নানা বাড়িত আর আমার দাদারে দুষিরা। আমি চিনি না নি তুমারে, তুমার খাছলত আমি চিনি না নি? তুমি যে শয়তান। দেখলায়নি, দেখলায়নি বেয়াদ্দবর মাত। যেমনে মারমু থাপ বানানি, এক থাবার লগে অনো গিয়া উড়িয়া পড়বে, পড়িয়া ডেং দিয়া উবাইবে, বুঝছস? কার লগে কিতা মাতস রে তুই? না রে গো বিবি, বেয়াদবি মাফ করবা। তে এক কাম করো না, তে আমারে তুমার লগে নেগু না তুমার নানা বাড়ি। হনো গিয়া মেরা পিটা, বকা বকা ওই, ওই, আর গরুগুন কে দেখতো? আর ওটা কাপড়ে নি আমার লগে যাইতে গিয়া। ইগু তো গেছে বকরা ইদর আগর, বকরা ইদর আগর, বকরা ইদর দাদায় দিছলা, ইগু তো আবার নয়া রইছে। না, না, তুই গরুরও চা। গরু আমি যাইতে পারতাম না রে, গরু কিন্তু কথা হুনইন না, ওটা কইলে ওটা করইন। ও বাড়ি গিয়া মতদিনর মার উড়ি যার খাইছইন, বেটিয়ে আমারে নিয়া কোলো দিলাইলো, তুমি জানো নি? গরু বেটিয়ে বাড়িত দিছে গিয়া, আমারে নিয়া কোলো দিলাইছে বাদে, সত্তার দাদা দেখা তান দুখ লাগছে, ও গিয়া আমারে ছুটাইয়া আনছইন। আচ্ছা, অইছে, অইছে, বুঝছি। গরুয়ে তো গরুর ব্যবহার করবো। তুমরা কিতা কম নি? তো তুমরা কিতা কও, আমি একলা, আমার দাদা কিতা গরু নি? তুমি রাগো বেশি মাতিলি। গরু কইছি না, গরুর মতো তুমরা। তাই না, গরুর মতো করতে তো তুমি গরু ঘরো থাকো। এই কানার ঘরর কানা, কিতা মাত মাতস রে? আমি থাকি নি গরু ঘরো? তোরার খাইছলতে তোরা থাকস, তুই থাকস গরু ঘরো, তোর দাদা থাকইন গরু ঘরো। আমি কুনু গরু ঘরো থাকি নি, আমি তো মশারি সই টেঙ্গাইয়া হুতি, এর বাদে ফাড়া কাতা অইতে পারে, গন্ধ নাই তো, পুরা ঠিক আছে। তুমরা অন্য খাইছলত বালা, এর লাগি তো ফাড়া কাতা আর ফাড়া মশারির তলে ঘুমাও, গরুর ঘরো, গরুর মতো। গরুর মতো। আর তুমি তো বালা মানুষ, তে নানা বাড়ি যাইলে মিঠাই আছে খানে নেও না, কিতার লাগি, গরিবর, গরিবর। ফাজুলি মাত মাতিস না, যেমনে মারমু লাত, ও লুঙ্গার তলে নিয়া ফালাইমু, হর দেখি। তুমি কো ফুটবল উঠলে খেলতায় নি গো বিবি আগে কুনুদিন? তুমি তো বেটাইন্তর লাখান লাত মারিতে কথা কও খালি। খাইতে নি তুই লাত খাইতে নি? আচ্ছা। লাত খাইলে ব্যবস্থা কর, দেখতে নি আমি ফুটবল খেলতাম কি না? না, তুই তো হাফ প্যান্ট লাগাই আইলা না, তুই তো খেললায় না, ইলা হাড়ি পিন্দিয়া খেলবায় কিলা? আচ্ছা, যাও গি। তোরে কিন্তু আজকে খবর আছে, আমার মাথাটা কিন্তু আর গরম করিস না। যাগি, যাগি। তে, ও বিবি, খালা মামুয়ে নানি, ও হাফ প্যান্ট বেচরা, তুমার লাগি দুইটা আনলাই। ওই, তুই যাইতে নি রে, কিতা আরম্ভ করছস তুই? রাস্তাঘাটে। বাড়ির দাদায় জ্বালায়, রাস্তাঘাটে এই অগ্গে জ্বালায়। মাই গো মাই, আমি যেন কিতা করতাম। ও, যাই যা। উঠতে উঠতে শেষ হয় না, হুম? এত ঠান্ডা, উঠানো তো উঠা। আর হুদি যায় কিলা? ওটা এখন হুদা হুদা ওটা। অখন নি মনে অইছে পুরান, হ্যাঁ? বেল যার গিতে, সারাদিন কিতা করছো? তুমি আইছো নি? আইছো নি? না, অনু ছাগলর ঘর ওখান সাফ করলাম, ছাগল ওগুনতরে দিরগা দিলাম। ইতা তো ও বিয়ানে কইয়া গেছলাম, আর অখন বিয়াল অইয়া আরছে, অখন নি মনে অইছে তুমার পুরা? ও হুনো বা শুনা, আমি তো কইয়ার কাম কাজ কইলাম তো, ও যে ছাগলর ঘর ওখান, ওখান সাফ করলাম, ছাগল ওগুন দিরগা দিলাম, এর বাদে হোক আরো কিতা কিতি করলাম, কাপড় চোপড় ওটা রোদিত বার করি দিলাম, ও উঠান হুরাত লাগছি। আমার কিতা তুমার লাখান তো নাই বা ইয়া পড়ের নি কও, ও যে খালি টাইম টেবুলে কাম কাজ করতাম, তুমি গেছো গি বাড়িত নাই, ও বার চাইতে চাইতে ও উঠান খান হুরাত লাগছি। কই থুড়া বাদে হাঞ্জা অইযিবো গিয়া, হাঞ্জা অইগেলে আবার পারতায় নায়, আইয়া হুরিতায়। ও এ করি লাগলাম হুরাত, এর মাঝে তুমি আবার তানা মাতরায় নি আমারে। আমি কিতা তানা মারিয়ার নি? হে? তানা মারিয়ার? গেল। হে? কার গুহালানিত গেছে? সারা দিন বাড়িত থাকে না, টোটো কোম্পানি মারে খালি। আমি আমার খবরও রাখতাম পারিয়ার না, তার বেটার খবর কিলা রাখতাম? এ তার বেটার যে লাম্বা টেঙ্গে সারাদিন টোটো করাত থাকে, কও চাইবা, আমি কাম কাজ করতে করতে ফানি ফানি অইয়া হারছি, তার কুনু দর্শন পাইলাম নি। তুমি দেখছো না নি, কানো গেছে? আমি কই থাকি দেখতাম, হে? আমি ও বিয়ানে গেলাম বাড়িত বারইয়া, যাওয়ার সময় রাস্তাত পাইছিলাম তারে, তখন কুদাইয়া দিছি, আমার লগ ধরছিল যাওয়ার লাগিয়া। তুমার কারণে এগু নষ্ট অইছে, তুমি এগুরে হাই দিতে দিতে মাথাত তুলি লিছো। ও, না। একটা কথাবার্তা হুনে না, সারা দিন খালি ঘুরায়। আমি কইলাম নি তারে ঘুরাইতো, আর আমি কিলা নষ্ট করলাম, আমি কিলা নষ্ট করলাম? কে নষ্ট করলো? আমি করছি নি? কুনতা কইলেও তুমি এগুরে ইয়ে করো, হাই দেও। মা বাপ নাই, এতিম সাবালগু, এর মাঝে আমরার উপরে আছে। ও, অখান কইয়া কইয়াও তো এগুরে হাই দিলা, এতিম এতিম করিয়া। ইগে কাজকর্ম করে না, কিচ্ছু না। কামর বয়স আর কি নি, তার করবো আর কি। বয়স আর কত অইছে, এমনে অই গেছে গাছে মাছে লাম্বা। ও, হের বয়স অইছে না, তুমার তো অইছে, তুমি করো তে কাম। অখন কেনে তুমি ঝাড়ু দিরায়? কুন বেলায় দিতায় আছলায়? তুমি নু কইয়া গেলায়, তুমার বার চাইতে চাইতে সারাদিন থাকি আমি তো কইয়ার আইবায়, তুমি আইয়া ঝাড়ু দিবায়। আমি কেনে দিতাম? হে, আমি এক কামো গেছি ও ভাই, আমি কেনে দিতাম? তুমারে কইছি না নি আমি 5-6 ঘন্টা লাগবো? আচ্ছা, আর আমি আইলে এমনে করমু আর কি শাসন। এর বাদেও মাতিছে না, তার মা বাপ নাই না নি, ওটার লাগি একটু চাইয়া চিতি রাখি আর কি। তুমারেও কইলাম একটু মায়ার নজর খান রাখিও, এমনে অই গেছে, বান্ডা গাছে আর মাসে কাম কাজ করবো, করতো না কেনে, করার তো সময় আছে, তার কিতা বয়স যার গিনি। আইজ জানো নি হে কি জাত কাণ্ড করছে রাস্তাত আমার লগে? হে, আইজ হের উচিত বিচার করা লাগবো। হে ছড়ি এগুদি আমার ঠুটো মারি মারি দিতো আছিল। চিন্তা কররায় নি হের ইয়োটা, অত বড় আস্পর্ধা অইছে। আইজ হে ই বাড়িত থাকবো, নাইলে আমি থাকমু। ই কিতা কও? তে কিতা, আমি কিতা মিছা মাতিয়ার নি, হে? না, মিছা মাতিত্রায় না, মাত তো আছে। এবার তো হে ডান্ডা মারতো কইলো কেনে তে। আইজ যাও, তারপরে জিগাইও তারে। আর ও যেবায় ঝাড়ু দিছে, ও বায় শেষ করিয়াও। আচ্ছা, আচ্ছা, শেষ করমু, কিতা করবা? নিজে তো বিপদি, চিন্তা কররায় নি। ই আদামে হাছা তো ই ফইলখান কিতার লাগি করলো, হে? ইখান কিতার লাগি করলো? ই জবর বড় কিতার লাগি আত দিলো বা? চিন্তা কররায় নি। খানো গেছে, খানো গেছে, আমারে বিপদি বানাই। এ রে, এ রে, ও সাব, ও ভাইয়া। আমার ব্যাট আর বল রাখা, রাখা। ব্যাট আর বল, তুরা নিবা, তুরা দমলো দে, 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 আমি কই টেরে টেরে দরতাম না, কই তুমি, তুমার খেয়ালর মাঝে কিতা করতায় তুমি? এ, মানষর খেয়ালর মাঝে তো দেখি মানষে খালি কইন ঘর বাড়ি বানাইয়া বিয়া করতা, তে আমারও জানে কর বিয়া করতাম। বিয়া করতায় নি তুমি, বিয়া করতায় নি, বিয়া করিয়া ফইল গলাত লাগাইতায় নি। আমি নিজে এখান করিয়া দেখতায় না নি, কিলা কাম কাজ করতে করতে জান ফানি ফানি অইয়া হারছে। আর তুমি আদামে আমারে কিতা করতায় খেয়ালর মাঝে? তুমি এক কাম করো, আমারে সাগরো ভাসাইলাও। তুমার রে বা দাদা এখন শখ, এখন তুমি সাগর খানো পাইতাম আর তুমারে না সাগর খানো ভাসাইতাম, আউরি মাত। আর তুমি খালি বেটির কথায় বাড়ি উড়ি ফুরো, হাঞ্জাবালা দেখি বাড়ি ফুরো, তুমার কিতা শরম লাগে না নি তা? আমি কিতা কই আর হে কিতা কয়, অউ না আমার উয়া মা ধরছে, এখন আমি সাগরো ভাসিতাম, আমি তো উয়া মা করি হুরিয়ার, উয়া মা করি চিন্তা কররায় নি, আমার জানো ধরিলিছে কাম করতে করতে, আর হে কয় বুলে আমার শরম হয়, শরম আছে নি, থাকতো কান থাকি, আমার বেটার জানো ধরাইল, আমি এমনে কম জ্বালাত আছি নি, আমি তোরে কিতা কই আর তুই কিতা বুঝস, তোরে কইলেও ভাই আমরা কিতা বুঝ পাইবে। তে আমারে কুনুদিন কও নি তো তুমার কিতা বেড়া ছেড়া, আমি কিতা আড়ুয়া নি, আমি সবতা বুঝি, বিয়া করতাম বুঝাই কিতা, আমি ওতা বুঝতাম না নি। ও হুনো বা, শুন না, তে অউ যে আমি কইলাম তোরে বুলে আমারে সাগরো ভাসাইলা, তুই কস কিতা, কিতা কস? ইতা তো তামা করি। ও চিন্তা করো, তুমিও তামা করা হিকিলিছো নি, তামা করা করতায় না নি, করতায়। আমি জ্বালায় জ্বলিয়া মরিয়ার, আর তাইন তামা কররা আমার লগে, আমার লগে। কিতা জ্বালা আমারে কও চাই, দেখবায় বুদ্ধি দিমু, ইতা কুনিয়া বুদ্ধি দিমু না নি, দেখবায় তুমি বেহুশ অই যিবায়। ও হুনো, বেহুশ করিস না। বড় জ্বালার মাঝে আছি, তুই দেখছত না নি, দেখছত না নি, যে খাল যে গুতো দাদি, কিতা করের আমার লগে, মুখর আগে ঠিকা যায় না, ই আন্দাজর রেস দে, মানে মাতামাতি করো, নিজে প্রত্যেক দিন আমরা বাড়ি দরবার, দিয়ান দরবার ছাড়ে না, এর মাঝে অউ যে বিয়ান চাওয়ালা বার অইয়া গেছে, কানো, তাই বুলে না, না, টেলিফোন করছইন। না, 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 লাং কিতা কইবা বাদে, বেটি বাগিয়া যাইবো, বুঝাইবা এটুকু। ভাই, হুনে যদি তুমারে ঘরো জাগা দিব নি, অনো ঘরো ঘরো রইতরায়, অউ দিন থাকি বুঝ পাইতরায় না নি, অনো ঘরো ঘরো নিলো আর জাগা পাইবায়, জাগা নি পাইবায়। ওটার লাগি তো কই টুট কাটিলতাম, আমার বেটিগুরে ভালা লাগে না মোটেও। হুনো বা শুন না, এক পর মাঝে মাঝে টুট কাটিতে ইতা কলে কলে কাটিলাইছ, অসুবিধা নাই, আমার কি আসে যায়, তাই বেটি টুট কাটি দিতে, টুটিং বেশ লম্বা লম্বা। আসলে আমার গুছা উঠে, জানে তো, হয় ঘরো তুই এক কুদাল দিছে, মারি কাটি দিতাম, পারি না, কিতা করমু, আমার আগর তো নতুন নাই নাই, আগে এক জমানা আসলো, ইতা, ইলা, ইলা বেটিন দুই হাতে ধরিয়া, চুল মুঠি ধরিয়া, ওলা গুম গুম নাচ দেওয়াইছি, এখন পারি না, কিতা করবায়, কিতা করবায়? তে, এক কাম করি নানি ভাই, অগরে ঘরো নানি ফিটিলাই আমরা দাদা নাতিয়ে। বিপদি বনতায়নি ফিটিয়া, বিপদি বনতায়নি, থানা পুলিশে যদি খবর পায় বাদে, ই আন্দাজর বাড়ি আনি দিবা। বুড়া হালে জেল খাটাইতে লাগছো নি? তে কাম করি নানি, বেটি করে নানি, বিয়া খান দিলে ইয়ার খান। ও হুনো বা, ও হুনো। ইটা রাখলি মাত খানো ফাস তুই। আমার বেটি আরেক কাছে বিয়া কিলা দিলাইমু, কিলা দিলাইমু বিয়া। তে একটা কই। কিতা কইতে, কিতা কইতে, কইবার অইলে বালা কুনতা কো। ইলা আন্দাজে যুক্তি দিস না, নাইলে থাবড় মারি দিমু কইলাম, কইবার অইলে বালা কুনতা কো। ও, ব্যাংক এগু আছে না নি, ফাইন্যান্স ব্যাংক না নি, ওগুতাই লোন লইলা, এগু বেটিন গিরো দেইন। বেটিন গিরো দিয়ালে দিব 5 লাখ টেকা, আনা 4 লাখ টেকা দিল না নি। বাদে লোন লইলা না নি, তুমি কিস্তি দিতা নায়, বেটিরে দেখো ধরিয়া দিব কি। বুঝছো নি, এখন লাইন লাইনে দেখো, বলা আফত, আফত বিদায় দিবো। বুদ্ধি তো খারাপ কইছত না, বুদ্ধি খারাপ কইছত না, আমি তোরে খালি আড়ুয়া আড়ুয়া কই চিন্তা করতে, তোর মাথাত তো বুদ্ধি নি, অইলে শয়তানি বুদ্ধি ছাড়া তোর মাথা দিব, মাথাত ভরিলিছত, এর লাগি বালা কুনু যায় যুক্তি তোর মাথাত হামায় না। তে তো আমি মাতিয়া দেখমু আর তে আর, ও, ওটা বেঞ্জে, কিতা না যার? কি গো? ব্যাংকো যেন থাকে যার কিতা? Belgium, manager. Belgium, belgium. ও, তার লগে মাতিয়া লইয়া আইমু, তারা ও গাঁও ওটা দিরা লোন, আমি তারা লইয়া আইগা। হাছা কইছ নি? ওই। কি খালি করে হুনাইও না, খালি করে হুনাইও না, যদি করে হুনাও, তেই করে ফাটতায় নাই, মাঝখান অইলো, ও দস্তখত উস্তখত ইতা লইতায়, বুঝছো নি? ও, ও, ওটা দস্তখত যত বারা লওয়া লাগবো, যত বারা অতটা দস্তখত দিবে। এর বাদে যত বেশি সুন্দর অইবো না নি, অত বেশি টেকা দিলো। ই কিতা কয়? অয়। আর যত তো মাইলি নুরি সুন্দর আছে। অয়, সুন্দর আছে, সুন্দর আছে। এ রে, হুনো, হুনো, এখন তুমি আর ব্যাট বলর কাম নাই, তুমি এক কাম করো, যাও, যাও, দেখো গিয়া ওটারে গাঁওত পাও নি কুনু কাম পাইলে। তে আমি যাই, আর আমারে তুমি 20 টেকা দিবায়, চকলেট খাইতাম। আচ্ছা, 20 টেকা না, তোরে 40 টেকা দিমু। তুই করে দিবা, খানো যায় বা, শুনা, ও আদি যাইতো, ও যাও বা। আমি ব্লেজার লই যাই। ও যাও, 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 আর কুনতা হোক না হোক, বুদ্ধি খান দিছে, বড় পারলা। বুদ্ধি খান দিছে, আমি গুটে কইয়া উয়া উয়া চিন্তা করেন, সারা শয়তানি বুদ্ধি মাথা থারাইয়া বই থাকছে। ই মাইলে নই কি নি? আরে, সামনে তো এই যে রাস্তা। অফ করো। খাইছে রে, আইজ 3 মাসর কিস্তি আটকি গেছে, আইজ তো তারা বাড়িত আই গেছে, আইজ আতে নাতে ধরিলিছে আমারে। দাদা, আপনারে তো পাইলিছি, আপনার খুঁজেও বাইর অইছি। আপনার তো কিস্তি তিনটা, 2750 টেকা করিয়া তিন কিস্তি, আরো তো আপনার তো ইন্টারেস্ট গিয়া আরো বাড়িবো। অয়, অয়, আপনারে তো কয়েক মাস থাকি মিলে না, আমরা তো প্রত্যেক মাসে একবার আই, তো এখন আপনারে তো মিলে না, আপনে কিস্তিও দিরা না, আর পেনাল্টি তো বাড়ের, আর এক মাস গেলে তো আপনার বউও যাইবো। ও স্যার, আমারে কিলা পাইতা? ও গত সপ্তাহ আমার বউগুতা মরছে, এর লাগি আমি কিস্তি দিতে পারিয়ার না। স্যার, নেওয়ার মতন আর কিচ্ছু নাই, আবার যদি বিয়া এখান করি, তে অউ বেটিগুতা নিলে নিতায় আর কি। বউ মারা গেছে? এ হে, তো আপনে ভুল করছইন, বউ মারা গেছে, এটা ডেথ সার্টিফিকেট বার করিয়া যা, আপনার আর যেটা মনে কাগজপত্র যেটা আছে, এটা লইয়া অফিসো যাইতা আছিল, অফিস যোগাযোগ করতা আছিল, অফিস যোগাযোগ করলে গিয়া আপনার একটা রাস্তা বাইর অইলো নে। এটা তো আপনে মুখে কান দিয়া ভাই কিচ্ছু করার নাই, এটা একটা রুল আছে, রুল অনুযায়ী একটু বুঝাও। অয় দাদা, দেখইন, অখন আপনার সিচুয়েশন তো আমি বুঝিয়ার, ঠিক আছে, অখন আমরার তো কিচ্ছু করার নাই, আমরার তো উপরে আরো আছইন। তে আমরা তো একজন এমপ্লয়ি, ডিউটি করাত আইছি। অখন আপনে এক কাজ করইন, আপনার বউয়ের ডেথ সার্টিফিকেট আর যা বাকি বাকি কাগজ আছে, ইটি লইয়া আপনে নেক্সট দিন অফিসো আইয়েন, তে আমরা দেখমু, আমরাও কথা কইমু উপরের লেভেলে। তে আপনার সিচুয়েশনটা তো বুঝরাম, ঠিক আছে, তো অফিসো তো ইটা বুঝতো না মুখের কথায়। আচ্ছা, ঠিক আছে, আমি সোমবারে লইয়া যাইমু সব কাগজ, বিয়া তো আর এখান করা লাগবো। আচ্ছা, ঠিক আছে দাদা, অখন আমরা তো আইছি অখন কালেকশন করাত, দেখইন, অখন তো ইটা আমরা জানি না, একটা ঘটনা ঘটি গেছে, অখন আপনার ইটা তো ঠিক আছে, অখন আপনে তাড়াতাড়ি একটু যোগাযোগ করবা অফিসো, যত তাড়াতাড়ি করবা অত তাড়াতাড়ি সলভ অইবো আপনার প্রবলেম। তুমি আমারে কিছু মাততে দেও, তুমি চিনিও না আমি চিনিও? লোন লইয়া দিলাইতরায়, একটু বুঝো বেটার ব্যাপারটা কিতা, কাগজপত্র লইয়া যাও, যাওয়ার পরে সারা বুঝবায়। হে তো এখন দেখি আর লোন লওয়াত নাই, তো খালি বিয়ার পাগল অই গেছে গিয়া। তার বউ আরে গুলাগের বেটায় হকান করি কেন বুঝো না নি? আচ্ছা স্যার, খারাপ পাইয়েন না, আমি যতটা বুঝরাম অতটা কিবা আপনে বুঝরা নায়, তাইলে আমি একটু সান্ত্বনা দিরাম আর কি। না, না, আমি বুঝতাম কি? আমি কিচ্ছু বুঝি না। আমি তো খালি অফিসো যাওয়া আর আওয়া, অউ এরুতা বুঝবায়। এর লাগি তো বড় চেয়ার যেখান অখানর মালিক আমি। স্যারে তো মনে অয় খারাপ পাইলিরা, বউ তো আমার মরছে, আমি বুঝবাইয়ার আমার কি জ্বালা। আচ্ছা শুনইন দাদা, যেহেতু আপনার একটা দুর্ঘটনা ঘটি গেছে আর আমরা তো জানি না, আর কিস্তি নেওয়াত আইয়া যেহেতু শুনছি, ইটা তো অফিসো আমার জানানি লাগবো, আমার তো উপর লেভেলে আরো আছে। আজকে ডেটটা জানি কত, আর আপনে সোমবারে আপনে যাওয়াটা মানে মিস করবা না। আপনে একটু মাতইন, আমি তান ডেটটা লইলাই, দেও কাগজটা কিতা কিতা লাগে, অউ কাগজটা লইলাই। অয়, অয়, আপনে আমি যা যা কাগজ কইছি আর কি, ডেথ সার্টিফিকেট, বাকি যা ডকুমেন্ট আনাইলে আসলো আর কি, তা তা লইয়া যাইবেন, বুঝছেন? আচ্ছা, ঠিক আছে, আমি সোমবারে যাই। হ্যাঁ, এখন তো এন্ট্রি করি আমরা যাই, আর এরপরে দেখা আচ্ছা, ঠিক আছে, রাখো। স্যার, ম্যাডাম, তুমারে তুকাই তুকাই সারা গাঁও আর তুকাইয়া পাইয়ার না, না, ইয়া পাইলিছি। আমরা কিতাবা লোন লইতাম, লোন, বেটি লোন। দূর, আড়ুয়া, আড়ুয়া। ইগুর কথা হুনিও না গো ম্যাডাম। আচ্ছা, ঠিক আছে, আমি সোমবারে যাইমু। যাই গিয়া এখন। আচ্ছা, ঠিক আছে দাদা, আপনে এখন যাইন, সোমবারে আইয়েন অফিসো, দেখা অইবো। ঠিক আছে। আচ্ছা, বেটি লোন কিতা? ইগে কয় গো, আড়ুয়া না কিতা? তুমিও রইছো আবার আড়ুয়া। বেটি লোন বুঝছো না নি? ম্যারেজ লোন। ও ম্যারেজ লোন ইগু আর পাইছে না, গাঁওর মানুষ তো, আড়ুয়া হোগাম, ও আইয়া কয় তুমার বেটি লোন। না, না রে বা, আমরা নানি বেটি লোন লইতাম নানি, আমরার দাদার বউ আছইন দাদি নানি, ও, ই বেটি যে সুন্দর নানি, তানে যদি আমরা গিরো দিলাই নানি, তে যত টেকা লোন দিবো, তত ব্যাংকে দিবো। অতার লাগি আইছি তুমার কাছে, তুমি তানে বেটি রাখিয়া দেও। এর বাদে আমরার বিবি নানি টুটু যে দামি, তান টুটু দিলে তুমি 5-6 লাখ টেকা দিলাইবা। ধুর বেটা, আন্দাজে কয় টুট গিরো দিলাই, টুট গিরো দিতা কিতা? মাত তোর ঠিক আছে, লাইনো আছত, অইবো। কিন্তু লইতে কার লগে, কিতা আসে বিষয়, ওটা মাত। টুটুটিতে আমরা রাখি না রে। আচ্ছা দাদা, আপনে তো লোনটা লইতা না, অখন আপনার বাড়ির কে লইতো দেখইন। অখন আমরারে বাড়িত লইয়া গেলে ঠিক আছলো, কেনে আমরা গিয়া কথা কইলাম নে, আমরা যারে লোন দেই তার লগেও সব কথা কই, কিছু terms and condition তো থাকে না নি অফিসের, তো আপনারে তো আমি কইতে পারতাম না, রাস্তাঘাটে ইরকম কথা কওয়া যায় না, ঘরো গিয়া একটু বালা টিকে কথা কইতে লাগবো। যে তেরাম পন কন্ডং সং যে তো সমান, ইতা আমি কুন্তা বুঝাইয়ার না। আর অইলো গিয়া দাদা আমি না, দাদা আমার দাদা, তুমি আমারে দাদা কও রে গো। তে চলো আমরা যাইগি, অউ টিল্লা কাটিয়া অউ মস্কন মামার পিছে দিকে আসকন মামার ঘরর দায় রুয়া এড়াইয়া বারাইছে, উবাদি গেলে পাইলিমু আমরা। এখন আমারে আটি আইছে না, বাইকে যাইতাম। চলইন, কেমন দূর? বেশি দূর নায় তো। না, ও তো। তে চলইন, উঠইন, আইন, বাইকো আইন। না, না, ইনো কিতা উঠো? ও, ভাই, না, না, ওটা যাইও, ওটা যাইও, ওটা যাইও। আমি ডরাই, ধরিয়া বওয়া লাগে। ও, সামনে ধরিয়া বইবেন, ওখানো, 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 আই, আও। আও, উঠো, ওটা যাইও। হ্যাঁ, ইটা কিতা রে বা, আমি এখন যাই, যাই। তো যাও, তো পাও গরম অই যায়, পাও গরম অই যায়। ইয়া, করে দি ফাদের, ফাদের, গন্ধ। ইয়া, যে গরম তোমার তো কিতা বা। ও, তো থামো, থামো, আই গেছি, আই গেছি, আই গেছি। আরে বেটা, রেলর যন্ত্রণায় তো আর বাইক চালানি গেল না। ফাদিতাম কেনে বা? না বা, করে দিও খাইল দেখি নানি দুমা বারর। কিন্তু ও তো ফাদিরায়, বুঝছো নি, অইলে গন্ধ নাই। তুমি যেন খাও বালা খাও। তুমি যেন অফিসার নানি, তার লাগি চাকরি আছে, তার লাগি ফাদো গন্ধ নাই, গন্ধ। আমরা দাদার ঘরো ফাদিয়ালে টিকা যায় না। আমরা তো কিতা, আমরা দুমা উমা দেই না, তো দাদার ফাদে আমরার ঘরো অই যায়, বুঝছো নানি, মশা মাছি হামাইতারইন না। অত বেকটি গন্ধ। আমি ফাদ মারলে আমার ফাদর গন্ধে আমি ঘরো হামাইতে পারি না। বাবা রে, মুখখান বন্ধ করো। ইটা ফাদ নায়, সাইলেন্সারর দুমা যার মিয়া। ও, কিতা মাতো? তে গরম গরম নু বারোয়। আরে, ও আগে যে আব্দুল কাদিররে যে আমরা ইয়ে করলাম, আব্দুল কাদিরে কইছে যে আমি তো মানুষের মানে হুনতাম না, না তুলাটাও বালা আছে। তোমার দাদা কই মিয়া, দেখাইবায় নি, যাইবায় নি? ও, অত বাড়ি আমরা ওখান বাড়ি লানতাম কিলা? আরে মিয়া, আমি কিতা এখন তোমার কুরো করিলাম আইতাম না কিতা? কেমনে উঠছো, এমনে লামো? আচ্ছা, ইতা আন্দু মাত বাদ দেইন। চলইন আগে, আমরা যাই, কোন বাড়ি দেখাইন। আর অত কালেকশন করতাম, একটা তো আর কাজ নাই। এখন আমি লানতাম যে কি, কোন বায় লানতাম, এত সিঁড়ি নাই। তো নামটা কিতা কইছিলা জানি? বলাই হোসেন। ও, আমার নাম মিস্টার বলাই হোসেন। বাইকটা কিতা ইখানো রাখতাম নি না কিতা? ও, অনো রাখতে পারবা, অনো রাখতে পারবা। ও গো, আমারে লামাও না গো। আচ্ছা, লামো, হ্যাঁ? লামো। ও ভাই, ভাই, ফালাই দিরায়, ফালাই দিরায়। লামো। লামি গেছি, ইতা কুনু ব্যাপারও নাই, ইতা আমি পারি। ফাও লাগাই দিবায়। অন থাকক জানি, অনো দাদা ঘরো আছে না। চলো, তোমার দাদারে ডাকো, একটু তান লগে একটু কথা কইলে। I, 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 I. I, I, sir, চলো, আয়, তাড়াতাড়ি। ছোট কাকা, তুমিও পাগল না, তোমার বংশধর পাগল, একটু বুঝি। দাদা। দাদা। গেট কিতা কামে গেছে মনে হয়, বাজি আর কি। একবারে খালি ফটে, খালি ফটা করি। ও দাদা। ও আইছে, ও আইছে। কুনবায় যাইতাম? ও, ও, যাও। ও, যাও। লাগি যাই। ও, ও, আইজন ব্যাংকর মানুষ। ও, তাইন, তাইন নি? ও, আউক্কা, আউক্কা, বউক্কা, আইয়া। আরেকখান চেয়ার আনো না। আরেকখান, বউক্কা, আউক্কা। আমি আনি, আনি। আউক্কা। বউক্কা, বউক্কা। ম্যাডাম রে, এখান চেয়ার দিলে। ও, যাও, ও, যাও। ও, হাগা, অনো বও না, অনো বও না, আইয়া। আমার উপরে বই গিয়ে। বও। বউক্কা। তুমি ওখানে যাইও, ওখানে যাইও। না, না। ও, তান ঠোঁট দেখো, কাটে নি অইলে। কিতা মাত মাতে? কুনটা না, কুনটা? ওনা, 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 এগুর মাতটা হুনিও না। হায় রে হায়, হায় রে হায়। না, এখন তুমি বকো কিতা, তুমি না কইলায় লোন লইতায়, আর বিবিয়ে টেকা নিতা কইলে। ও, ওলা নি, ওলা তুমরা আমার কথা ভাবো নি? ও, হুন, ভাবতাম না নি, মাতে বুঝা যায় মনে হয় আমার 10-15 গু, 10টা নায়, পাঁচটা নায়, একটা মাত্র বউ তুমি। আর তুমার কথা যুদি ভাবি না, তে অইবো নি। ই হারামি তুমি মাতে তুমি খিয়াল করিও না, কান দিও না। আখতা মাতিতে কুনবা কিতা কিতা করবায়? ও যে তুমারে যে কই, ওগু তুরা মায়ার নজরে রাখো, মায়ার নজরে। তুমিও সব সময় খেট খেট গেট গেট করো, তার লাগি দেখছো নি তুমারে লাগা মানুর সামনে শরম দিলায়, শরম দিলায়। স্যার রে কইয়ার, আচ্ছা, লোন তো দিতা আপনারা, ইতা হে যে কইলো, ইতা হাছা নি? আরে রে, হাছা হাছা কিতা, বেটি কিতা গিরত অওয়া লাগে নি? যুদি মনো করইন লোনর কিস্তি উস্তি দেই না, তে বেটি কিতা নিবাগি নি আপনারা? ওই, হুনছইন যে একটা আপনে, হুনাখান আপনার ঠিক আছে। তে লোন তো আপনার কয়েকটা ধারা আছে লোন লওয়ার। একটা অইলো গিয়া আপনার যুদি জাগা পরচা যুদি থাকে, জাগার উপরে নিতা পারবা। আর এরেদি তো বড় অঙ্কর একটা লোন লইতা পারবা, মোটামুটি ই লাইন আছে, পাইবা। আমারে দি লোন? আমারে দি আবার কিওর লোন? বুঝলাম না আমি ব্যাপারটা। তুমারে দি নায়, তুমারে দি নায়, তুমারে অউ যে নমিনি না কিতা অতাত নাম দিছি, বুঝছো নি? আমি যুদি কুনুদিন মরি উরি যাই, ই লোনর ফ্যাসিলিটি অতা পাইবায় না কিতা গো ম্যাডাম? অয়, অয় দাদা, যেটা আপনে কইছইন ঠিক আছে, আর আপনারও নমিনি যেটা কইছইন এটা ঠিক আছে, আপনে অখন সব কাগজপত্র আপনার আনইন। অয়, অয় দাদা, ও বিবিরে লেমিনি দিলাইবায়, আর কই আর ওজন ও হুকইন হুকইন আনিয়া যেন কাগজ কুটার কিনা তারে তো অখান লইয়া আই, অখান তো দেওয়া লাগবো মনে হয়। ও হুনো, হিজলার কাগজ অখান তো অইবো নি, ইবে দি সাই করে আল্লাহ একবার মাতর মাঝে ফাল্লা, ই সঞ্জিত মধু সাইড আলি উঠে জুতাখান বন্ধ করিলা। চুপচাপ হনো উবা, এর এক কাম করো, তুমি যাও বাক্স থাকি কাগজগুন বার করিয়া আনো গি যাও। আচ্ছা, আমি গিয়া লইয়া আই। যাও, যাও, ফট করি যাও। চিন্তা করো। কাগজটা একটু তাড়াতাড়ি দেখো, কাগজটা একটু তাড়াতাড়ি দেখো, আমরা যাইতাম আরো কয়েক জায়গা তো বুঝায় না নি। ও। সময়টা একদম নষ্ট হয়ে যাবে, একটু আমরা কথা কইতে দে। দেখিলাও, তাড়াতাড়ি দেখিলাও। অইলে তো অইলো, আর না অইলে তো আর নাই, সময় নষ্ট করি লাভ নাই। না অইবো তো মনো হয়, দিলে দিলে তো ভালা। দেখিলাও, কাগজটা ঠিক আছে নি, দেখো। আনছো নি? না নি, দেখো চাই। ও, হলা বালা মানুষ এখন তো দেখাইতরা। দেখুন, দেখুন, কাগজটা দেখুন। দেখিলা কুয়া, দেখিলা কুয়া। বলাই রে। সবটা ঠিক আছে। আগুয়া। ঠিক আছে। হয়। এটার মধ্যে কিতা, মানে, দেওয়া হইছে? জাগার কাগজ নি না? না, না, তাইনর ডকুমেন্ট দেওয়া হইছে আর কি। থানার ডকুমেন্ট দেওয়া হইছে। হ্যাঁ। চলবো, চলবো, চলবো। চলবো না নি? চলবো, চলবো। দৌড়াইবো। এক কাম কর, ঘরো যা গিয়া কলে কলে চা নাস্তার ব্যবস্থা কর। মানষর গেছ থাকি কুন্তা পাইতে অইলে কুন্তা তো খাবাইতায় না নি? ওই, ওই, চা নাস্তার, একটা বুঝছো নি? নিজে পয়সা পাইতা করে দৌড়িয়া গেছে না, বলেন, "দাদা যাও, দাদা যাও", না ও, বলে। এর মাতখান হুন্ডাই নি। তুই বন্ধ কর, বন্ধ কর, চিন্তা করো বা শুন না। মানুষের সামনে ওটা মাত মাতে। আচ্ছা, এটা এন্ট্রি করিলাই না কিতা? এ রে, এটা বাদ দাও, এটা বাদ দাও, এ রে, ও। আর কিছু কাগজ লাগবো নি? না, লাগতো না, যথেষ্ট আছে এখানে। ম্যাডামরে কইয়া তো পয়সা উয়সা এটা কেমন বাদে পাইমু আমরা? ওই তো আজকে আমরা লইয়া যাইমু, আর কালকের মধ্যে মনে করইন আমরা ফোন করমু আপনারে গিয়া, কালকে বিকালের মধ্যে পাইলাইবা। না, পাসপোর্ট সাইজ দুই কপি, দুই কপি ফটো, দুইজন লইয়া, আর কালকে যাইবা গিয়া অফিসো। বুঝছইন না নি? এরে, জিগাও না, কত পাইনি? তে স্যাররে কইয়ার কত লওয়া যাইবো লোন? কিতা গো ম্যাডাম, কত লওয়া যাইবো? যত বালা লাগে লইতায় পারবায়, ই কাগজে মানের, ই কাগজে মানে। স্যাররে কইয়ার এক কাম করি, 5 লাখ টেকা লইলাই লোন। এরে, এরে, না, না, 10, 10, 10 দিন। 10 লাখ লইতায় নি? অয়। আচ্ছা, তে আর কিতা করবা? তুমি যখন কইছো, তে 10 লইলাই, 10 লাখ দিলাইবা আর কি। আচ্ছা স্যার, ঠিক আছে, কাগজ উগজ তো সব ঠিকও আছে। তে আপনে আপনার ফর্মটা একটু বার করিলাইন, তারা সিগনেচারটা লইলাইন, একটু তাড়াতাড়ি করলে ভালা অইবো। ইয়ে করো, ফর্ম তো একটাও, ইনো 13টা সই লাগে। সইটা, তুমি সইটা লইলাও তান লাগি দেও। খারাপ আর নি? অয়, অয়, অয়। তাই নি জানি সই। অয়, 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 অয়। ইয়ে, তাই নি। কেমনে লেখ? মনে রাখিয়া লেখি। লেখো, লেখো, লেখো। আমার মাথাত তুই লেখিলাও। সমস্যা নাই, লেখো, লেখো। কিতা খতরা সই দিতরায় নি? আমারে নু লড়াই লিতরায়। আরে একটু চুপ করি দাঁড়াও না। চা আনা দিলাইতাম নি? এই, না রে, গরো দিবা, মানে রে, বাড়ির চা দেই নিও, হুনো বা শুনা। খালি, এই, এই, বলা, এই কিতা করে রে, আমার ফিট উঠান না। খালি, এখন চলে আইছে নি? আর ঠিক আছে, অইবো। তে মুই আগো দিলাই গো। না, না, তুমি কিতা, তাই নে লইয়া। কিতা খালি মাতো, চুপ করি থাক। ওই যে কান্দিস না তে, এখন মানুষ সামনে আসি কইয়া, ও স্যাররে কইয়া, আমি সই দেওয়া লাগতো নায় নি? দেওয়া লাগবো, অফিসো গেলে রেজিস্টার খাতাত আপনার দুইটা সই দেওয়া লাগবো আপনার। আচ্ছা, ও ইনো নাই? না, ইনো লাগতো না, এটা তো রেজিস্টার খাতাত দেওয়া লাগবো। আচ্ছা, তে কিতা কাইল বিয়ালে আমরা যাইতাম নি অফিসো? না, না, আপনে সকালে 11টার সময় যাইবা গিয়া, 11টা 12টার সময়, হয়, হয়, আর তানরে লইয়া যাইবা, তাইন তো মেইন। আমি যাইতাম না। এই, যা, ঘরে যা। চা লই আয়। হিংসা করি করবা, টেকা পাইলি জান তো, বেটে টেকা পাইলি। ও ভাই আয়, ও ভাই আয়, আছিস না? এইবার সময় খান আপনার দেখবায় না, দেখো না, দেখো না, দাদা তোমার লগে নেই নি, তারে লগে না দিলে। যা, চা লই আয়, যা। যা, যা, ঘরো যা। তে এখন আমরা উঠি না কিতা? আমরা তো সময় আবার, হ্যাঁ? পরে জেরক্স লইয়া যাইবা। ওই, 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 ইতি, ইতি দিলে। ইতি অরিজিনালটি লইয়া আইবা আর জেরক্স করিয়া লইয়া আইবা। আচ্ছা, ঠিক আছে। আর পাসপোর্ট সাইজ দুইটা, দুইটা ফটো লইয়া আইবা। আপনার একটু বড়ও লইলেন জানি, আপনার ফটোটা একটু বড় লইলেন জানি। অখন 10 লাখ টেকার মালিক আমি। টেকাটা খালি আতো আইউক। তে না তারারে মজাটা বুঝাইতাম। তে আমরা এখন উঠি না কিতা? না, না, বইন, বইন, চা খাইয়া যাইবা। আরে না, না, টাকা শুনো, টাকাটা ঢুকি যাও, ঢুকলে আমরা রে নাই চা, মিষ্টি, হোটেলো খাওয়াই নিবায়। আর এখন আমরা সময়। আচ্ছা, হোটেলো খাইবা, টেনশন। হয়। কে কষ্ট করলে আর কি আমি না, না, এটা তো আমরা বিয়া উপাস আছে ভাই, এটা কষ্ট না, এটা আমরা করবো। আচ্ছা, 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 যাও, তো হেরান হইলে আর কি। হ্যাঁ। আমরা খাই যাইমু। কালকে যাওয়াটা মিস করবা না। ওই, এই, ওই, হুনো, হুনো, হুনো। আমরা যে 10 লাখ টাকা লোন লইয়ার না নি? দাঁড়াও, আমরা আবার কিতা কও? তুমি আইজ আছো, কাইল নাই, সারা টাকা তো আমারও। ই কিতা কও? নিজে আটি কাটিও লোনর লাইন ভাগা করলাম, 10 লাখ টাকা লইয়া দিলে তো তুমি যেলা, আমি ওলা নানি, আমরা নানি কোনো পয়সা। তোমারে দেখিয়া দের নি টাকা না, আমারে দেখিয়া দের? আচ্ছা, আচ্ছা, ওই বলতে তোমার বালা, তোমার হইলে তো আমার দাবি আছে না নি, ওখানো হইয়ার আর কি। লোনগু খালি লইতে দেও না, লওয়ার বাদে বুঝ পাইবায় আমার না তুমার, বাদর ঠেলাখান তো বুঝ পাইতায়। আচ্ছা যাও, গরুগুন দেখিয়াও, ওই বন্ধ বে বে করের কিবা। আচ্ছা, আমি আচ্ছা। কিবা কইলাম, চা বানাইতো, চা করলো কিবা। আকাশে বাঘ বাসা। ইয়া আল্লাহ, মেঘ আর না কিতা রে? আম্মা জান, আম্মা জান, আম্মা জান, আম্মা জান। আম্মা জান, আম্মা জান, আম্মা জান, আম্মা জান। ওই, আড়ুয়া, আড়ুয়া, তোর দাদা কিস্তি দিরা না? এ বেটা, আমরা কোনো কিস্তি দিতাম করি লোন লইছি নি? আমরা তো বিবিরে দিতাম করি, আমরা ইটা বুদ্ধি করিয়া জিয়া করছি। আমরা কিস্তি দিতাম না, তিনবার অইছে আবার দিছি না, দিতাম নায়। আমরা সারা জীবন রই বলে, তাইলে বিবিরে নিছে না, তাইলে কিস্তি দিতাম। হে? তুমরা একটাও কিস্তি দিছো না নি? 3 মাস অইয়া আরছে। না রে বা, না, না, আমরা কিস্তি দিতাম করি তো লোন লইছি না। আমরা বিবিরে গছাইতাম করি, তানে দেখাইয়া লোন লইছি না নি 10 লাখ। বিবিয়ে মনো করছইন তাইন 10 লাখ পাইয়া তাইন মস্তান অইযিবা। এখন বুঝাইরা, এখন বুঝাইবা। আমরা আরো কদিন গেলে, হুনছি চাইর কিস্তি গেলে বিবিরে নিবোগি। দূর বেটা, ই যে ব্যাংক, ইতাও আইজ কাইল 2 দিনর ভিতরে ফটাফট আইযিবা। আমার মরা বেটিও নিতা গিয়াছিল খালি ডেথ সার্টিফিকেট দিয়া আটকাইছি দেখাইয়া, আর নায় তো নিলাগিও নি। ডেথ সার্টিফিকেট দিয়া বাঁচাইছো? বাঁচাইলিছি, আর নায় তো নিছলাগিয়া। ও আচ্ছা, তে এখন বিবিরে নিবা নি তে? ও দুই একর মাঝে আইবা। কি মজা, কি মজা। তে তো আমি গেলে তারে খবর কওয়া লাগবো এখন। আচ্ছা, ঠিক আছে। যাও গিয়া কও আগে। ইয়া, এখন বিবিয়ে বুঝাইবা, বিবি মস্তানি গেছে গি, এখন বুঝাইবা, এখন বিবিরে বেটায় নিয়া, ও ব্যাংকো নিয়া থইবো, 14গু বানাইবো, 13 কইলে বাদে 14গু নিবো, এখন বুঝাইবা তে। এই, আরে মাতস কিতা ইতা? খলে খলে? আচ্ছা, তে আমি যাই গি, আমার যে দরকার, বুঝছো নি? আমার যে কামে ধরছে, আমার মানে আগায় ধরলিছে, আমি আই, হি? ইয়া, এখন বিবিরে নিবো। ওই, ওই। আচ্ছা, শুনো চাইন, তুমি যেন প্রত্যেক মাসর 1-2 তারিখ অইলেও কুটুম বাড়ি লইয়া যাও গি আমারে। হ্যাঁ। আমি তো মাস পুরার আগে তুমারে কিস্তিগুন দিলাই, তুমি কিস্তিগুন দিলায় তো ঠিক করিয়া। ইতা নাইলে ওর ইতা চিন্তা তুমি করা লাগতো না, ইতা চিন্তা তুমি করা লাগতো না। টেকা পয়সা আছে, এখন লোন লইছি, 10 লাখ টেকা পাইছি লোন, কিতা করতাম, ওটার লাগি কইলাম আগে, আগর আমল ফাকাইতাম, উকাইতাম পারছি না। তুমি আওয়ার বাদে আইজ তো 4-5 বছর অই গেল, তুমারে লইয়া ফাকাইছি না। ও মনে মনে উদ্দেশ্য করছি, কইছি প্রত্যেক মাসর 2-3 তারিখ খালি ফাকানিত যাইমু। গিয়া 8-10 দিন রইয়া আইমু। কুটুম বাড়ি কিতার লাগি যাই প্রত্যেক মাসো, ইখান যদি তুমি বুঝ পাইতায়, আইজ 3 নম্বর কিস্তি নেওয়া চাইবা, আইয়া যদি পাই না, তে 4 নম্বর কিস্তির সময় তো তুমারে এমনেউ আমি ঘর থাকি লগে দিলাইমু, ওটার লাগি তো আসল কাম কইলে তো আর অইবো নি কুনু ইয়ো কইয়ার, আর বেশি দেরি করা যাইতো নায়। উঠি যাওয়া গা, উঠি যাওয়া গি বালা, উঠি বেশ দেরি অই যার, রইদ উঠি যিবো বাদে। ইয়ো, আজকে কার বাড়ি যাইতায়? যাইমু যে সাকানো যাই, যাইমু না নি কুনু। এক কাম করি না, খালা ফুফুর বাড়ি যাই গিয়া, আইজ বাক্কা কদিন অইছে গেছি না, বুঝছো নি? অয়, অয়। অয়, দূরই আছে, গাড়ি যাইমু গি, অনো গিয়া গাড়ি ভাড়া 75 টেকা অইলে যাওয়া যায়, বুঝছো নি? দুইজন যাইমু গিয়া। কাপড় উপর লইতাম নি? আর কাপড় মারাইবার কাম নাই, হিবাড়ি কাপড়র কিতা অভাব আছে নি? কুনু খালা ফুফুর, ফুয়ার বউয়াইন্তর কাপড় আছে, ওটা ফিন্দিবায়, 4-5 দিন রইয়া আইমু। খালা দলা কিচ্ছু বুঝি নাই তো আমি। আর কালকে তুমারে 100 টেকা দিছলাম না নি? ও 100 টেকার থাকি গাড়ি ভাড়া আর কিতা মিষ্টি উষ্টি নিতায়, ওটা নিবায় গিয়া। তুমারে টেকা দিতে দিতে সারা শেষ করিলিয়ার। 2 দিন পরে পরে টেকা দেওয়া লাগে। ই কিতা কও? ও হুনো, কাইল 100 টেকা দিছো, আমার গেছে রইছে নি কুনু? আমি বিড়ি একবার আনছি, আনিয়া রইছে মনে হয় টেকা 70 গু। গাড়ি ভাড়াও লাগি যিবো 75 টেকা, ইনো মিষ্টি মাষ্টি কিলা লইমু, এক কাম করিও, বলানোর কাম নাই, টেকা 100 দিও এখন। আমি আর তুমারে টেকা উকা দিতে পারতাম না, রোজ রোজ তুমারে টেকা দেওয়া লাগে। আমার কাছে কিতা টেকার গাছ লাগাইল নি, যারা দিল আমার পড়ি গেল। ও হুনো, ও। তারা দেখে আইছো। আপনারা আইছইন নি? আচ্ছা, আমরা মনে মনে বারচাওয়াত আছলাম। কই আপনারা আইন না কিতার লাগি অউ আর কি। আমরা আবার কিওর তারার বারচাইরাম? হ্যাঁ, আমরা তো কুটুম বাড়ি যাইতাম। আর তারা অখন কিওর লাগি আইলা? ওই আর বউক্কা আইয়া। ওই, ওই। বসিয়া আর এখান আনতরা। বই। বউক্কা। বই ম্যাডাম। ও, ও, বলাই খানো রে। ও লাই। আপনারার কিতা অবস্থা কইন চাই? একদিন একদিন করিয়া 4 মাসে 4 দিন আইলাম, আইয়াও ভাই আপনারার দরজা তালা মারা। আমার তো মনে অয় টেকা তুলছইন না, আর খালি নারিং বিরিং কররা আর ঘুরিতরা, ইটা আমার দেখার বিষয় নায়। বিষয় অইলো গিয়া আপনারা কিস্তিটা বন্ধ করছইন কিতার লাগি? ইতা কিতা মাত মাতইন? কিস্তি কিতার লাগি বন্ধ অইতো? আমি তো প্রত্যেক মাসো মাস পুরার আগেউ তান আতো টেকা দিয়া দেই। কই? আপনে অখন তান কাছে দেইন আর কার কাছে দেইন, ইটা তো আমরা দেখার বিষয় না। আমরা তো আর টেকাটা পাইয়ার না, অতার লাগি তো আইছি। তিনটা মাস অইগেলো, আপনারা একটা কিস্তি দিলা না। শুনইন দাদা, আমি আপনারে কই, যদি আজকে আপনে আমরারে তিনোটাও কিস্তি দেইন, এরপরেও তো আমরা পারতাম নায়। লোনটা লওয়ার আগে আপনারে খুব সুন্দর করি কিন্তু বুঝাইছি, ম্যাডামে বুঝাইছইন, আমি বুঝাইছি, সুন্দর করি আপনারে বুঝাইছি। কারণ ইটা তো নমিনি যারে দিছইন, ইটা বারবার কইছি, 2 নম্বর কিস্তি পর্যন্ত আমরা মানিয়া নিতাম পারমু, 3 নম্বর কিস্তি গিয়া 4 নম্বর পড়ি গেছে গিয়া রানিং 4 মাস। এখন আপনে কিস্তি দিলে অইতো নায়, আপনার যে নমিনি আছে, নমিনি আমরা নিমু গিয়া। ব্যাপারটা ইটা বারবার আপনারে আমরা বুঝাইছি লোনটা পাস করার আগে। অয়, অয়, ঠিক আছে, তানে নেওয়া যায়। এখানে আমরা তো আগে যারা আছলা, এর মাঝে তো একজনরে ছুটাইয়া নিছইন কিনা নি লোন শেষ করিয়া। অখন তানে নিলে ঝাড়ু উড়ু দেওয়ার কাজো রাখা যাইবো। এরে, ইতা কিতা মাত মাতইন তারা? আমার ইন জাগি বুলে, আমি তো কিচ্ছু বুঝিয়ার না। আমি কিতা কই, তাইন তো তান ব্যাংকর মনে কিতা নিয়ম কানুন আছে। এখন যদি ইলা নিয়ম কানুনে কয় নি, তাতে তো নিবা, অসুবিধার কিতা আছে? ইতা কিতা মাতো তুমি? এখন আমি কিতা করমু তে, ও হুনো বা শুনা, আমি কিতা করতাম? কইয়ার আপনারার নিয়ম কানুনে যদি হয়। না, না, 13 নম্বর ফরম যেটা, ইটা ফিল আপ করার আগে তো আপনারে টোটাল বুঝাই রাখছি। 2 নম্বর পর্যন্ত আপনে মিস করলে ইটারে টেকেল দেওয়া যাইবো, 3 নম্বর মিস করলে পারা যাইতো নায়। অথচ আপনারা 3 নম্বর মিস করি 4 নম্বরো পড়ি গেছে গিয়া, 4 নম্বর মাসো। এখন তো মনো করইন আপনার যে নমিনি, এই নমিনি নেওয়া ছাড়া তো কুনু রাস্তা নাই। অয়। আছে নি কিছু আর? না, না। কুনু রাস্তা নাই। এখন কিতা করবা আপনারা আমি তখন? যাইতাম নায়। বিবি কানো যাইতা গো? আমার বিবিরে নিও না রে। আল্লাহ ধরিলিবা। আমার বিবি নিও না। ইতা কিতা কয়? আমি যাইতাম নায়। তুমি যাইতায় নায় কইলে অইবো নি? ইতা মাতিলে খাওয়াইবো নি? বলাই, হুনো, কান্দিলে অইতো নায়। তুমারে দেখিয়াউ লোনটা পাস করাইছি, অথচ তুমার দাদারে, তুমারে জিনিসটা বালা করি বুঝাইছি। এরপরেও তুমি তাইন বউত মানে ইয়ো গাফলতি করছো, করিয়া জিনিসটারে লাম্বা করছো, বুঝছো না নি? এখন কিতা করতায়? এখন তো বিবিরে নিমু গিয়া, এখন তানে চাইরটা খাওয়াইলাও, শাড়ি উড়ি স্নান টান করলে, আখেরি নাওয়া তো বা, একবার নাওয়াইলাও বাড়িত, না কিতা কও? দেও তানে এক ব্যবস্থা করিয়া। নিও না রে বা, তুমার পাও খানো ধরিয়া, নিও না। এরে, অতটা বছর থাকি আমি তুমার লগে সংসার করতাম, আর তুমি আমারে যাইতে দিলাইবায় নি, আমি তারার লগে কেমনে যাইতাম? আমারে আটকানির ব্যবস্থা করো তুমি। তুমি কান্দিও না, ইলা কান্দিও না। তুমার ইলা কান্দা দেখলে আমি বুক ধরাইতাম পারি না। কিতা করবা, বেটাইন্তর নিয়ম, বেটাইন্তর নেওয়া লাগবো, কিতা করবা? যাওগি তুমি লগে, আমি যদি পারি কুনুদিন ছুটাই উঠাই আনমু। আর পারি না তো বাড়ি ওখান বেচিলিমু। হায় রে বা কান্দা, মাগনা কান্দা আয়ো না। স্যার, শুনইন, তো মহিলা মানুষর কান্দা দেখিয়া তো দুঃখ লাগি গেছে, বুঝছইন নি? আচ্ছা, একটা চান্স দিলাইলে ভালা অইবো না কিতা কইন? ঠিক আছে, যেটা কইতরায়, মহিলা মানুষ কান্দাকান্দি দেখিয়া তো, কিন্তু 10 লক্ষ টাকার ব্যাপার। আর দেখো, একবার চান্স দিয়া কিতা করে, চান্স দেওয়া তো অবশ্যই দরকার, কারণ মহিলা মানুষ তো কান্দা টান্দা দিয়া নিজর মনটা একবার গলি গেছে। এখন দেখো, তারার লগে কথাবার্তা করি। আচ্ছা, দেখইন দাদা, ওই যখন তো চান্স দেওয়া যায় না, ঠিক আছে, এখন তো তাইন কান্নাকাটি কররা, এখন মহিলা মানুষ, আমরাও তো মানুষ, কিন্তু তবুও আমরা একটা চেষ্টা করলাম আর কি, আপনারে 1 মাসর লাগি দিলাম, এখন এর পরের মাস থাকি কিন্তু দেওয়া যাইতো না। দেখইন, আমরা অফিসো গিয়া একটু কথা উতা কইয়া দেখমু আর কি। ঠিক আছে, ব্যাপার, এর বাদে তুমার তান যে আইন কানুন আছে, নিয়ম কানুন আছে, ইখান তো যেলা যেতা অয়, ইখান তো করতায়, অসুবিধা নাই। এর বাদেও, আচ্ছা, তুমারে কইয়ার, তুমি কিতা আইজ থাকি আমার কথার মাঝে থাকবায় নি? অয়, অয়, ঠিক আছে, ঠিক আছে, আমি আজকে থাকি তুমার সব কথা মানিয়া চলমু, তুমি যেমনে কইবায় এমনে চলমু, সব কাজকর্ম করমু, তেও তুমি আমারে পর করিয়া দিও না, আমার এই দুনিয়াত আর কেউ নাই। কিতা করবায় তে? তে এখন আমরা উঠি না কিতা? চলইন স্যার। এটা কি নি? ওই, আচ্ছা, লাস্ট এক চান্স দিলাই আপনারারে। আচ্ছা, ওই। চলো, উঠো। চান্স দিছইন, যাইন, যাইন। রাখো আর কি। হেরান অইলা, সামনর মাসো আইবা আপনারা, বুঝছইন না নি, কষ্ট মষ্ট করিয়া। চলো। কষ্ট মষ্ট করিয়া আইবা। ইয়ো, বলাই দে। আয়, ও না, ও ভাই। বইতাম নি গো বিবি? আমি বইতাম দিছি আরো। বইতায় না যে, বইলে বই যিবা আর কি, তুরা হো, ওখানো বও। আমার কান্দার খানো না, ওখানো বলাই, ওখানো আয় রে। বলাই, ওখানো আয়। যাও। যাও, বও। বও, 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 বও। কইয়ার নানি, এক কাম করো, চা দুই ফিরি লইয়া আও না কিতা? মোবাইলে সময় ঠিক আছে, আত ক্ষতি করে রক্ত টানিলে দাও। কইয়ার চা খাইতে নি? ও, চা খাইমু, লিকার, দুধ দিয়া বেশ করে, আমি দুধ বেশি খাই। ও, ছাগলর দুধ আছে না নি? ফ্রিজ থাকি বার করিয়া এক ফুটা ছাগলর দুধ দি দুই কাপ, দুই পিরিচ চা বানাইয়া আনো, যাও। যাও, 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 মোবাইল দাও, যাও। আচ্ছা, তে বও, আমি লই আই। অয়, অয়, যাও, যাও। কাম বনি গেছে, কাম বনি গেছে। তোর মাথাত যে অত শয়তানি বুদ্ধি, আইজ কামো লাগছে, আর কুনতা অউক না অউক, এক বুদ্ধি এখান দিছত, কামো লাগাই দিছত। নিলগিও নাই, তা খাই খাই ব্যাং, যে বেটারা ডোজার দি লাগাই বেটিন নাকি, বড় বেটিন লইলে ডোজার আড়াই, ডোজার দিলে আড়াই, টেম্পার, ডাম্পার না, যা থই দে, দুরুম করে দিয়ে লইয়া যায়। আচ্ছা নি? ওই, না, ঠিক আছে, ঠিক আছে, সারার বাদে অউ যেতা খাল বেটিন, ইতারে কৌশলে, কৌশলে গণ্ডির ভিতরে হারানি লাগে। চিন্তা করতে নি, আইজ থাকি 4 মাস, 5 মাস আগে অগুর তুতার এই দেখছো। আমি বাড়িত তো না ডরাইয়া বনে মাত্র রইতাম, বেটিয়ে বুঝাইতে টুর দি গুল্লি করে দিব। মাই গো মাই। ওই রে ভাই, আমিও পারছি না, কিতা করতাম, কত রে মায়া করতে কম। ও মায়া, তুমি মায়া করো, আমারে সব দিন করো, বেটিয়ে করে না, বেটিয়ে করে না। চিন্তা করছো নি? ও, ইতা বেটিন্তরে লাইন বাগা করতে অইলে কৌশলে করা লাগে, কৌশলে করা লাগে। এখান আমার বুদ্ধি আছে নি? বুদ্ধি তো আছে, সারার বাদে মাত অইছে কিতা জানোস নি? অউ যে মানুষে যখন কৌশলে বাদশা।